একটু আত্মা বাবার সন্তান আর প্রথমে এই স্থিতিতে আর বলুন ओम शांति। आज बाबा की 24 तारीख की मुरली। पवित्रता रूपी गुण को धारण कर डायरेक्टर से डायरेक्शंस पर चलते रहो तो देवताई किंगडम में आ जाएंगे। लिखबे मम्मार मुरली तो प्रातः क्लास में सुनाने के लिए जगदम्बा माँ के मधुर महावाक्य। तो आज के मुरली होचे माम्मार बोला मुरली। ओम शांति। इस दुनिया को नाटक भी कहते हैं। ड्रामा कहो, नाटक कहो, खेल कहो, बात एक ही है। नाटक जो होता है वो एक ही कहानी होती है। उसमें बहुत बाइप्लॉट्स बीच में दिखाते हैं, लेकिन स्टोरी एक ही होती है। इसी तरह से यह बेहद वर्ल्ड ड्रामा है। इसको नाटक भी कहा जाता है, जिसमें हम सब एक्टर्स हैं। अभी हम एक्टर्स हैं, तो एक्टर्स को नाटक का पूरा पता होना चाहिए कि किस स्टोरी पर यह शुरू होता है। हमारा यह पाठ कहाँ से शुरू हुआ और कहाँ तक पूरा होता है, তাই না? মাম্মা বলছেন যে সব সময় কি মনে করে থাকতে হবে, এই দুনিয়া হলো নাটকশালা আর আমরা হলাম অভিনেতা। আর যেহেতু অভিনেতার কাছে স্টোরি জানা থাকে, তো আমরাও নিজেদের স্টোরি বুঝতে পেরেছি কোথায় থেকে শুরু হয়েছে, কোথায় পর্যন্ত যেতে হবে। फिर उसमें समय प्रति समय किस किस एक्टर्स का कैसे कैसे पार्ट होता है और उसका डायरेक्टर क्रिएटर कौन है और इस नाटक में हीरो हीरोइन पार्ट किसका है, इन सब बातों का नॉलेज होना चाहिए। खाली नाटक कहने से तो काम नहीं चलेगा। नाटक है तो नाटक के हम एक्टर्स भी हैं। अगर कोई ड्रामा का एक्टर है और हम उनसे पूछें कि इसकी क्या स्टोरी है, यह कहाँ से शुरू होता है, कहाँ पूरा होता है, अगर वो कहे हमें मालूम नहीं है, तो इसको क्या कहा जाएगा? कहेंगे इसको इतना भी पता नहीं, कहता है मैं एक्टर हूँ। एक्टर को तो सब बातों की जानकारी होनी चाहिए ना। एमनी दुनियातेও लोकेरा बोले ना যে সৃষ্টি রঙ্গমঞ্চ, কিন্তু আমরা কখন এলাম এই রঙ্গমঞ্চে, কি করছি, কি করতে এসেছি, কি করতে যাব, কোথায় যাব, কিছু জানা ছিল না। তো মাম্মা বলছেন সবসময় নিজেকে কি মনে করে থাকো, নাটকের অভিনেতা। আর স্টোরি আমাদের জানা আছে। नाटक शुरू है तो उसका अंत भी जरूर होगा। ऐसे नहीं शुरू हुआ है तो चलता रहेगा। लोकेरा बोले ना दुनियाते যে তো দুনিয়া এরকম আগেও ছিল, দাদা পরদাদা অমলে, এখনও চলছে, আগেও চলবে। কিন্তু পরিবর্তন দেখতে পাচ্ছি কি না? দাদা পরদাদার জেনারেশন কেমন ছিল, এখনকার জেনারেশন কেমন আছে, আর আমাদের পরের জেনারেশনের বাচ্চাগুলো কেমন হয়েছে, তাই না? আত্মা কেমন শক্তিশালী, কত দুর্বল হয়েছে, সেটা তো দেখতেই পাচ্ছি। तो इन सब चीज़ों को समझने का है। इस बेहद के नाटक का जो रचयिता है वो जानता है कि किस तरह से इस नाटक की शुरुआत हुई, इसमें मुख्य मुख्य एक्टर्स कौन हैं और सभी एक्टर्स में हीरो एंड हीरोइन का पार्ट किसका है। यह सब बातें बाप समझा रहे हैं। यह सब नॉलेज जो रोज़ क्लास में आते और सुनते हैं वो समझते हैं। उन्हों को मालूम है इसका पहले डायरेक्टर और क्रिएटर कौन है। क्रिएटर कहेंगे सुप्रीम सोल परम पिता परमात्मा को, लेकिन वो भी एक्टर है। उनकी एक्टिंग कौन सी है, डायरेक्टर बने की, তাই না? মাম্মা বলছেন সবচেয়ে মুখ্য एक्टर সে হলো শিব বাবা। আর তার কাজ কি? তার কাজ হলো এই নাটকের ডাইরেকশন দেওয়া। নাটকের ডাইরেক্টর কি করে, যখন কোনো স্ক্রিন শুটিং হবে তো আগে এসে
সবাইকে বুঝিয়ে দেবে, দেখো তোমার রোল এটা, তুমি এইভাবে করবে, তুমি ওইভাবে করবে, সব বুঝিয়ে দেবে। দিয়ে তারপরে ডাইরেক্টর ফিল্মে কিন্তু থাকবে না, সে কিন্তু উধাও হয়ে যাবে, সে দেখা যাবে না, তার শ্যুট হবে না, তাই না? তো সেই রকম বাবা বলছেন আমি তো হলাম ডাইরেক্টর, ফিল্ম যখন শুরু করতে হবে আমি আসি, যাকে যা ডাইরেকশন দিয়ে তৈরি করা করে দিই, তারপরে অ্যাক্টররা নিজে নিজে করতে থাকবে, তারপরে আর ডাইরেক্টরের প্রয়োজন থাকবে না। तो वो एक ही बार आकर एक्टर बनता है, अभी डायरेक्टर बन करके एक्ट कर रहा है, তাই না? একদম পারফেক্ট এক্সাম্পল মাম্মা খুঁজেছেন না, ডাইরেক্টরগুলো নিজে অ্যাক্টিং করে বোঝায় যে দেখো এরকম এরকম করবে, তাই না? তো শিব বাবাও নিজে এসে আমাদেরকে বুঝিয়ে বুঝিয়ে বুঝাচ্ছেন যে দেখো এইভাবে এইভাবে তোমাদের গুণশক্তি ধারণ করতে হবে, এইভাবে চলতে হবে। वो कहते हैं इस नाटक की शुरुआत मैं करता हूँ, कैसे? जो प्यूरिफाइड सतयुगी दुनिया है, जिसको नई दुनिया कहते हैं, वो न्यू वर्ल्ड में क्रिएट करता हूँ। अभी आप सब जो भी पवित्रता को धारण करके डायरेक्टर के डायरेक्शंस पर चल रहे हो, वो सभी एक्टर्स अभी प्यूरिफाइड बन रहे हैं। फिर उन्हीं एक्टर्स के द्वारा अनेक जन्मों का चक्र चलना है। यह बाप ही समझाते हैं कि अभी पवित्र हुए मनुष्य दूसरे जन्म में देवताई किंगडम में जाएंगे। तो এখন যে পবিত্র হয়ে যাবে সে হবে পবিত্র দুনিয়ার রাজধানীর মালিক। वो किंगडम 2 युग सूर्यवंशी चंद्रवंशी रूप में चलती है। फिर वो सूर्यवंशी चंद्रवंशी एक्टर्स का पार्ट जब पूरा होता है तब फिर थोड़ा नीचे गिरते हैं अथवा वाम मार्ग में आते हैं। फिर दूसरे धर्मों का टर्न आता है, इब्राहिम बुद्ध फिर क्रिश्चियन, यह सभी धर्म स्थापक नंबरवार आ करके अपना अपना धर्म स्थापना करते हैं। तो देखो नाटक की स्टोरी कहाँ से शुरू हुई, कहाँ पूरी होती है, उसके बीच में यह दूसरे दूसरे बाईप्लट्स कैसे चलते हैं, यह सभी वृत्तांत बैठ करके समझाते हैं, তাই না? মাম্মা বলছে দেখো নাটক শুরু হলো অন্ত হবে, বাদ বাকি হিরো হিরোইনের পার্ট আরম্ভ থেকে লাস্ট পর্যন্ত, বাকি মাঝে মাঝে অনেকগুলো অ্যাক্টার্স আসবে, অনেক ধর্মের আত্মা আসবে, অনেক বাইপ্লট সিন চলবে, তাই না? অনেক পরিস্থিতি আসবে, লাস্টে আবার হিরো হিরোইনের বিজয়ী হবে, তাই না? এই হলো নাটক। अभी यह नाटक पूरा होने पर है, वो नाटक तो 3 घंटे में पूरा होता है, इसको 5000 बरस लगता है, बाकी उसमें थोड़े बरस हैं, बस अभी उसकी तैयारी है, তাই না? তো আর বেশি দিন নাটকের নেই, नाटक এখন শেষের দিকে। अभी यह नाटक पूरा हो करके फिर रिपीट होगा, तो यह सारा वृत्तांत बुद्धि में होना चाहिए, इसी को ज्ञान कहा जाता है। अभी देखो बाप आकर के नया भारत नई दुनिया बना रहे हैं। भारत जब नया था तो इतनी बड़ी दुनिया नहीं थी, आज पुराना भारत है तो दुनिया भी पुरानी है। बाप आकर के भारत जो अविनाशी खंड है, प्राचीन अपना देश है, अभी देश कहते हैं क्योंकि दूसरे देशों में यह भी एक टुकड़ा हो गया है, परंतु वास्तव में सारी वर्ल्ड सारी पृथ्वी पर एक भारत का राज्य था, जिसको कहा जाता था प्राचीन भारत, তাই না? মাম্মা বলছেন এক সময় কি ছিল, পুরো দুনিয়া 7 মহাদেশ, তাই না? সব কি ছিল, এক দুনিয়া ছিল, এক ভূখণ্ড ছিল, আর তার নাম ছিল भारत। तो उस समय का भारत गाया हुआ है, सोने की चिड़िया, तो पूरा दुनिया छिलो सोनार चिड़िया सारी। तो बाबा कहते उस समय का भारत गाया हुआ है सोने की चिड़िया, सारी पृथ्वी पर केवल भारत का ही कंट्रोल था, एक राज्य था, एक धर्म था, তাই না? এই যে এখনকার ম্যাপ ভারতের সেই মানচিত্র ছিল না,
পুরো সারা দুনিয়া ছিল ভারত, কোনো অন্য ভূখণ্ড ছিলই না, কোনো মহাদেশ ছিল না, আর পুরোটা ছিল সোনার चिड़िया। सारी पृथ्वी पर केवल भारत का कंट्रोल था। के राज्य करतो? भारत। एक राज्य था, एक धर्म था, और पुरो भारतेर उपरे कि छिलो? आदि सनातन देवदेवी धर्मेर आत्मारा, पुरो दुनिया छिलो देवदेवी। उस टाइम पूरा सुख था, अभी कहाँ है? इसीलिए बाप कहते हैं इसका डिस्ट्रक्शन करके फिर एक राज्य, एक धर्म और प्राचीन वही नया भारत, नई दुनिया बनाता हूँ। बाबा बोलছেন সে তো হারিয়ে গেছে সব, আবার সেই নতুন দুনিয়া, সেই নতুন ধর্ম স্থাপনা করতে, আবার সেই নতুন পৃথিবী স্থাপনা করতে ভগবান এসছেন। समझा उस दुनिया में कोई दुख नहीं, कोई रोग नहीं, कभी कोई अकाले मृत्यु नहीं। से दुनिया केमन होबे? कोनो रोग शोक थाकबे ना, दुख थाकबे ना, अकाले मृत्युओ होबे ना। तो ऐसी लाइफ पाने का पुरुषार्थ करो। मुफ्त में थोड़ी मिलेगी, कुछ तो मेहनत करनी पड़ेगी ना, ताई ना। तो बाबा बोलছেন थोड़ी ना फ्रीते पाबे, কি করতে হবে? একটু তো মেহনত করতে হবে। বীজ বোয়েঙ্গে তো পায়েঙ্গে। যদি বীজই লাগাবো না তো আঙ্গনে ফলের গাছ হবে, ফুলের গাছ হবে। তো বীজ লাগাতে হবে। बोएंगे नहीं तो पाएंगे कैसे? तो यह कर्म क्षेत्र है, इस क्षेत्र में कर्मों को बोना है। जो कर्म हम बोते हैं वो फल पाते हैं। जा किछु जीवने पाई निजेरी कर्म बीज रूपे जा करे थाकी तारी फल आमरा पाई। बाप कर्मों का बीज बोने का सिखला रहे हैं। तो बाबा एसे कि शिखाচ্ছেন যে কীভাবে ভালো কোয়ালিটি বীজ ঢালতে পারবো, কর্মের বীজ, তবে ভালো কোয়ালিটির ভাগ্য 84 জন্ম ধরে পেতে পারবো। जैसे खेती करना सिखलाते हैं ना, कैसे बीज डालो, कैसे उनकी संभाल करो, उसकी भी ट्रेनिंग देते हैं। सब चाषेर ट्रेनिंग देवा है, केमन करे चाष करबे, केमन करे बीज भालो क्वालिटी बीज देबे, केमन की देबे, की खाद देबे, तबे भालो फसल होबे। तो बाबा बोलছেন आमिও तुम्हादेरके कर्मेर खेती करते शेखाচ্ছি। तो बाप आकर के हमारी को कर्म के खेत के लिए कर्मों को कैसे बोएं उसकी ट्रेनिंग दे रहे हैं कि अपने कर्मों को ऊंच बनाओ, अच्छे बीज डालो तो फल अच्छा मिलेगा। तो बाबा बोलছেন बीज भालो ढालबे ना, भालो मेहनत करबे ना, तो भालो भाग्यरूपी फसलों पाबे ना। जब कर्म अच्छा होगा फिर जो बोएंगे उसका फल अच्छा मिलेगा। अगर कर्म रूपी बीज में ताकत नहीं होगी, कर्म बुरे बोएंगे तो फल क्या मिलेगा? যদি সাধারণ কর্ম করলাম, হয়তো খারাপ কাজ করলাম না, সাধারণ কর্ম করলাম, সাধারণ কর্মেই সারাটা দিন পার হয়ে যাচ্ছে, মাস পার হয়ে যাচ্ছে, বছর পার হয়ে যাচ্ছে, তো কি পাবো? সাধারণ ফল পাবো, তাই না? কিছু মহান কর্ম করব তবে তো মহান ফল পাবো, তাই না? ভালো ফল পেতে গেলে ভালো কোয়ালিটির কর্ম করতে হবে। यह जो खा रहे हो फिर रो रहे हो, जो खाते हो उसमें ही रो रहे हो, दुख और अशांति है, তাই না? যদি জীবনে আজকে কান্না করতে হচ্ছে, দুঃখ পেতে হচ্ছে, তো বাবা বলছেন এই কর্ম তোমারই দেওয়া না, তুমি সেই রকম বীজ ঢেলেছিলে, तारी फल तुम्हें नीते होच्छे। कुछ न कुछ रोग आदि खिटपिट होती रहती है, सब बातें मनुष्य को दुखी करती है ना। इसीलिए बाप कहते हैं अभी तुम्हारे कर्म को मैं ऊंच क्वालिटी का बनाता हूँ। जैसे बीज भी उसी क्वालिटी का होगा तो उस क्वालिटी को बोएंगे तो उसका फल अच्छा निकलेगा। अगर बीज अच्छी क्वालिटी का नहीं होगा तो फिर अच्छी क्वालिटी का फल भी नहीं मिलेगा, তাই না? বাবা বলছেন যে কর্ম করবে সেটা যেন সাধারণ না হোক, তার মধ্যে যেন কোয়ালিটি থাকে, তাহলে ফলও তুমি কোয়ালিটিওয়ালা পাবে।
तो हमारे कर्म की भी अच्छी क्वालिटी होनी चाहिए। तो अभी बाप हमारे कर्म रूपी बीज को अच्छी क्वालिटी वाला बनाते हैं, तो वो श्रेष्ठ क्वालिटी का बीज अगर बोएंगे तो श्रेष्ठ फल मिलेगा। तो अपने कर्मों का जो बीज है वो अच्छा बनाओ और फिर अच्छा बोना सीखो। तो यह सभी चीज़ों को समझ करके अभी अपना पुरुषार्थ करो। तो बाबा बोलছেন আজকের দিন ভালো করে বুঝে যাও, যা কর্মরূপী বীজ ঢালবো সেটাই আমি ফল পাবো, তাই না? তো কোয়ালিটি যেন আমার কর্মের ভালো হয়, শ্রেষ্ঠ হয়, তাহলে আমার ভাগ্যও উঁচু হবে, শ্রেষ্ঠ হবে। अच्छा, अभी 2 मिनट साइलेंस। साइलेंस का मतलब आई एम सोल, फर्स्ट साइलेंस पीछे टॉकी में आते हैं। अब बाप कहते हैं फिर चलो साइलेंस वर्ल्ड। तो साइलेंस शांति अपना स्वधर्म है। उस साइलेंस में चलने के लिए कहते हैं इस देह का और देह सहित देह के संबंधों की अभी अटैचमेंट छोड़ो, उससे डिटेच हो जाओ। तो যখন যোগ করব তখন কিছু সময়ের জন্য দেহ থেকে আলাদা, আর যত ফ্যামিলি মেম্বার্স, যত দেহধারী সম্বন্ধী সবাইয়ের থেকে বুদ্ধি আলাদা। আমি সেই আত্মা যে মায়ের গর্ভে আসিনি, তার আগের আত্মা। আমি কাউকে চিনতাম না, তাই না? কারোর সঙ্গে আমার সম্পর্ক ছিল না। সেই আত্মা মনে করে, তাই না, বাবার কাছে যাও, যে একমাত্র কে ছিল? बाबाई छिलो। सन अब सुप्रीम सोल, अब मुझे याद करो और मेरे धाम में आ जाओ। तो अभी चलने का ध्यान रखो, अभी आने का नहीं ख्याल करो, अंतमति सो गति। तो बाबा बोलছেন লক্ষ্য কী রাখবে, কী করে বাবার সঙ্গে যাব, কিন্তু এক্ষুনি আসবে না, পুরুষার্থ করে আসবে, তাই না? এক্ষুনি যদি চলে যাই, কোনো পুরুষার্থই করলাম না, বাবা যেরকম বলল না, ভালো বীজ ঢাললাম না, সাধারণ কর্ম করেই জীবনটা শেষ হয়ে গেল, কোনো ভালো চাষ করলাম না, তো ভালো ফসল পাবো কী করে? তো কিছু জমা করতে হবে না। তো अंतमति सो गति, अभी कोई में भी अटैचमेंट नहीं। কেমন হতে হবে? কারোর প্রতি বুদ্ধিতে অ্যাটাচমেন্ট নেই। এটাকে আবার উল্টো জ্ঞান নেবে না। কেউ কেউ আবার বলে যে তাহলে কারোর প্রতি যদি অ্যাটাচমেন্ট থাকবে না তো কাজ করব কি করে, তাই না? সব ফ্যামিলিকে দেখব কি করে? ফ্যামিলিকে দেখার জন্যে অ্যাটাচমেন্টের দরকার পড়ে না, কর্তব্যের দরকার পড়ে, তাই না? দায়িত্ববোধের দরকার পড়ে। যেরকম নার্স থাকে না, তো পেশেন্টকে দেখে, কিন্তু পেশেন্টের উঁচ নিচ কিছু হলে ওর কোনো কষ্ট হয় না, তাই না? তো সেই রকম বাবা বলছেন সব কর্তব্য পালন করবে, সব দায়িত্ব পালন করবে, কিন্তু আমার অমুকের প্রতি করছি এই অ্যাটাচমেন্ট যেন না থাকে। সেখানে যেই আত্মা থাকতো আমি তার জন্য করতাম, কেননা ভগবান আমাকে এই আত্মার প্রতি করার জন্যে দায়িত্ব দিয়েছে। अभी तो शरीर की भी अटैचमेंट छोड़ दो। বাবা বলছেন এখন তো সে সময়ও হয়েছে যে আমার শরীরের প্রতিও অ্যাটাচমেন্ট যেন না থাকে। এই 2 দিন আগে বাবা বলল না, দিন প্রতিদিন আত্মা উন্নত হবে কিন্তু শরীরের কর্মভোগ বাড়বে। আর আমাকে কি প্র্যাকটিস করতে হবে? এইটুকু যা শরীরে কষ্টভোগ আছে তার মধ্যে আমি কি করে হাসি মুখে থাকতে পারি, কেননা দিন প্রতিদিন যত কর্মভোগ বাড়বে অত আমার কর্মভোগের উপরে খুশি খুশি থাকার প্র্যাকটিসও যেন বাড়ে। যেরকম দাদিদেরকে দেখেছি না, লাস্টের সময় কোনো পার্টস কাজ করছে না, কিন্তু স্থিতি কত পাওয়ারফুল, তাই না? চেহারা কত উজ্জ্বল হয়ে গেছে। अभी तो शरीर की भी अटैचमेंट छोड़ दो, समझा ऐसी अपनी धारणा बनाने की है। अच्छा, अब बैठो साइलेंस में, चलते फिरते भी साइलेंस, बोलते भी साइलेंस। तो आज के सारा दिन কেমন থাকতে হবে? সাইলেন্সে, তাই না? যতটা পারবে মৌনে থাকবে আর আজকে যোগে থাকবে। বলতে कैसे साइलेंस होती है मालूम है? বাবা বলছেন কথা বলছি
কারোর সঙ্গে, অথচ সাইলেন্সে আছি। এর প্র্যাকটিস হয়েছে। বড় ওয়ান্ডারফুল কথা না? তো এর প্র্যাকটিস হয়েছে হয়েছে এখন আমরা কি করছি? ক্লাসও বলছি, ক্লাসও শুনছি, কিন্তু বুদ্ধি কোথায় আছে? বুদ্ধি তো সূক্ষ্মবতনে মম্মা বাবার কাছে আছে, তাই না? তো সেই রকম যদি আমার সামনে 10টা লোক আছে, 10টা লোকের সঙ্গে কথা বলছি, কিন্তু মনে মনে বাবাকে বসিয়ে রাখতে অসুবিধাটা কি? তাই না? মাগুলোর তো আরও ভালো প্র্যাকটিস আছে, কাজও করে, বাচ্চার উপরে নজরও রাখে। কোথায় কি ফেলে দিল, কোথায় কি কাণ্ড করলো, নজর রাখে কি না? থাকে তো নজর। তো কি করে রাখে? দুদিকে বুদ্ধি কি করে ডিভাইড করে, তাই না? তো বাবা বলছেন, बोलते समय भी हमारा बुद्धि योग अपने उसी आई एम सोल, फर्स्ट प्योर सोल अथवा साइलेंस सोल, यह याद रखना। তাই না? বাবা বলছেন চলতে ফিরতে কাজের মধ্যে লোকের সঙ্গে কথা বলতেও যেন বুদ্ধি সমানে থাকে, তাই না? যে আমি সেই শান্ত পবিত্র স্বরূপ আত্মা আছি। बोलते समय हमारे में यह नॉलेज होना चाहिए कि आई एम सोल, इस ऑर्गन्स से बोलते हैं, तो यह अपनी प्रैक्टिस होनी चाहिए। जैसे हम इसका आधार लेकर के बोलते हैं, चलो अभी आँखों का आधार लेते हैं, देखते हैं, जिसकी ज़रूरत है उसका आधार ले करके काम करो। तो बाबा बोलছেন মাঝে মাঝে কি হয়ে যাও? আত্মা রাজা হয়ে যাও। এবার চোখের দ্বারা আমি আত্মা, চোখকে ইউজ করে দেখছি, আমি মুখকে ইউজ করে কথা বলছি সামনেওয়ালা আত্মার সঙ্গে, তাই না? সেরকম মাঝে মাঝে, তাই না, স্বরাজ্য অধিকারী হয়ে যাও, একদম সব অর্গানসগুলোকে পরিচালনা করছি, আমি আত্মা জ্যোতি, আত্মা রাজা আছি, এরকম ফিলিংসে চলে যাও। ऐसे आधार लेकर काम करेंगे तो बहुत खुशी रहेगी। তো বাবা বলছেন যখন আত্মা হয় অর্গানসগুলোকে ইউজ করছি এই মনে করে কাজ করব, আর কারোর সঙ্গে কথা বললেও নিজের সমান শান্ত পবিত্র স্বরূপ আত্মার সমানে থেকে কথা বলবো, বাবার ইয়াদে থেকে কথা বলবো। তো বাবা বলছেন খুব খুশিতে থাকবে। फिर कोई बुरा काम भी नहीं होगा, तो কোনো ভুলভাল কাজও আমার দ্বারা হবে না। अच्छा, ऐसे बाप दादा और माँ के मीठे मीठे बहुत अच्छे सदा साइलेंस की अनुभूति करने वाले बच्चों के प्रति याद प्यार और गुड मॉर्निंग। हम रूहानी बच्चों का भी रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते, सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। तारपरे अन्य मुरली आछे, संदेशी के तन द्वारा अलमाइटी पिता के उच्चारित महावाक्य मातेश्वरी जी के प्रति, তাই না? মম্মা দেহ রাখার পরে সন্দেশীর দ্বারা বাবা যে মম্মার প্রতি বাক্য বলেছিলেন, हे शिरोमणि राधे बेटी, तुम निश दिन मेरे सम दिव्य कार्य में तत्पर हो, अर्थात वैष्णव शुद्ध स्वरूप हो, शुद्ध सेवा करती हो, इसीलिए साक्षात मेरा स्वरूप हो। जो बच्चे अपने पिता के फुट स्टेप नहीं लेते उन्हों से मैं बिल्कुल दूर हूँ, क्योंकि बच्चा तो फिर पिता के समान अवश्य चाहिए, তাই না? তো মাম্মার প্রতি বাবা কি বলছেন? তুমি আমার সমান হয়ে গেছো, যেহেতু তুমি পাক্কা বৈষ্ণবী আছো, তাই জন্যে তুমি আমার মানে ভগবানের সমান হয়ে গেছো। बाबा बोलছেন जो बच्चे अपने पिता के फुट स्टेप नहीं लेते उन्हों से मैं बिल्कुल दूर हूँ, তাই না? যে বাবার শ্রীমতে চলে না, বাবা বলছে আমি সেই বাচ্চার থেকে প্রচুর দূরে আছি, তাই না? শুধু ভগবান ভগবান করলে তো হবে না, যে ভগবানের শ্রীমতে চলবে ভগবান তাকে হৃদয়ে জায়গা দেবে, তাই না? क्योंकि बच्चा तो फिर पिता के समान अवश्य चाहिए। यह कायदा अभी स्थापन होता है जो सतयुग त्रेता तक चलता है, वहाँ जैसा बाप वैसा बेटा,
তাই না? কলিযুগে বাবা আলাদা, ছেলে তার সংস্কার আলাদা। কিন্তু সত্যযুগে কেমন হবে? যেমন বাবা তেমন ছেলে হবে, সংস্কার এক মতন হবে। তো বাবা বলছেন কেননা সে প্র্যাকটিস এখান থেকে হয়ে যাবে। বাবাও বাবার শ্রীমতে চলে, ছেলেও, ছেলের আত্মাও বাবার শ্রীমতে চলে। परंतु द्वापर कलयुग में जैसा बाप वैसे बेटे नहीं होते। अभी बच्चे को बाप समान बनने का परिश्रम करना पड़ता है। देखो एखाने यदि बाप समान हो जाए, निजे बाबार सच्चा छेले हो जाए, तो जन्मे जन्मे केमन छेले पाबो? निजेर मतन छेले पाबो, তাই না? আজ্ঞাকারী ছেলে পাবো। আর এখানে আমি যদি নিজে ভগবানের শ্রীমতের অবজ্ঞাকারী হই, তাহলে জন্মে জন্মে কেমন ছেলে পাবো? আজ্ঞাকারী ছেলে বানানোর জন্যে মেহনত করতে লাগবে, তাই না? বাবা ক্লিয়ার বলে দিল, अभी बच्चे को बाप समान बनने का परिश्रम करना पड़ता है, मगर वहाँ तो नेचुरल ऐसा कायदा बना हुआ है, जैसा बाप वैसा बेटा। তাই না? সত্য তেতা যুগে কখনো চিন্তা করতে হবে না যে আমার ছেলে কি করবে, তাই না? এখানে তো সংস্কার নিয়ে সবাই চিন্তাতে পড়ে যায় না যে এমন হয়েছে ছেলেটা কি করবে। তো जो अनादि कायदा इस संगम समय पर ईश्वर पिता प्रत्यक्ष होकर स्थापना करता है, তাই না? তো সে সিস্টেমও বাবা এখানে স্থাপনা করছে। दूसरा, मधुर माली की मधुर मीठी दिव्य पुरुषार्थी बेटी, अब तुझे बहुत रमणीक स्वीटनेस बनना और बनाना है। अभी वर्ल्ड सावरेंटी की चाबी सेकंड में प्राप्त करना और कराना तुम्हारे हाथ में है। तो बाबा मम्मा के बोलছেন তুমি, আমি যেই বাগানের মালি সেই মালির তুমি সবচেয়ে বেস্ট ফুল, এবার তোমার হাতে চাবি যে এই পুরো দুনিয়াকে কি করে ধনবান বানানো যাবে, সে চাবি এখন তোমার হাতে। देखो अलमाइटी जो हर एक जीव प्राणी का मालिक है, वो जब प्रैक्टिकल में इस कर्म क्षेत्र पर आया है, तब सारी सृष्टि हैप्पी हाउस बन जाती है। इस समय वही जीव प्राणियों का मालिक अव्यक्त रीति से सृष्टि को चला रहा है, তাই না? বাবা বলছেন শিব বাবা যে অব্যক্ত থাকে কিন্তু সারা সৃষ্টিকে শক্তি প্রদান করতে থাকে। लेकिन जब वो प्रत्यक्ष रूप में देहधारी बन मालिकपन से कर्म क्षेत्र पर आता है, तब सतयुग त्रेता के समय सभी जीव प्राणी सुखी बन जाते हैं। তারপরে বাবা যখন সাকারে আসে তখন সারা সংসারের সমস্ত জীব প্রাণীকে সত্য তেতা যুগের সুখভরি দুনিয়াতে নিয়ে যাবার শক্তি প্রদান করে। वहाँ सच की दरबार खुली रहती है। जिसने ईश्वरीय सुख प्राप्त करने अर्थ पुरुषार्थ किया, उन्हों को वहाँ सदा सुख प्राप्त हो जाता है, তাই না? যে বাবার ভগবানের সচ্চা ভক্ত ছিল, যে ভগবানের সচ্চা জ্ঞানী তো বাচ্চা ছিল, সে সেখানে সচ্চা সুখের অধিকারী হয়। इस समय सभी जीव प्राणियों को सुख का दान नहीं मिलता, पुरुषार्थ ही प्रारब्ध को खींचता है, তাই না? সত্য তেতা যুগই হলো ভগবানের দেওয়া সবচেয়ে বড় সুখের খাজানা। এই কলিযুগে বাবা বলছেন যে মানুষ তো নিজের প্রারব্ধ ভোগ করে, এখানে ভগবানও চাইলে মানুষকে সুখ দিতে পারবে না, কেননা কর্মফল এত জমা করে রেখেছে। तो पुरुषार्थ ही प्रारब्ध को खींचता है। जिन्हों का ईश्वर से योग है, उन्हों को ईश्वर द्वारा संपूर्ण सुख का दान मिल जाता है, তাই না? যে বাবার সঙ্গে যোগযুক্ত থাকে সে এই কলিযুগে বা সঙ্গম যুগের জীবনেও সে মানসিক সুখ শান্তির অধিকারী হয়। আর যে বাবার বাচ্চা হয়েও যোগে থাকে না, তো তার মনে সুখ শান্তিও থাকবে না। तीसरा, ओहो तुम वही शक्ति हो जो अपनी ईश्वरीय ताकत का रंग दिखलाए, इस आसुरी दुनिया का विनाश कर
दैवी दुनिया की स्थापना कर रही हो, फिर पीछे सभी शक्तियों की महिमा निकलती है। বাবা বলছেন মম্মাকে, তুমি সেই ঈশ্বরীয় শক্তিতে ধনী আত্মা যে প্রথম ঈশ্বরের সমস্ত শক্তিকে নিজের মধ্যে ধারণ করে আর সবাইকে ধারণ করায়, পরে অন্য আত্মারা তোমার থেকে সে শক্তি ধারণ করে নেয়। अभी वो ताकत तुम्हारे में भर रही है, तुम सदा अपने ईश्वरीय बल और रुहाब के मर्तबे में रहो तो सदा अपार खुशी रहेगी, नित्य हर्षित मुख। तो बाबा बोलছেন मम्माके सब समय केमन थाको, हासि। तुमको नशा होना चाहिए कि मैं कौन हूँ, किसका हूँ, हमारा कितना सौभाग्य है, कितना बड़ा पद है। अभी तुम पहले सेल्फ का स्वराज्य प्राप्त करते हो, फिर सतयुग में युवराज बनेंगे, तो कितना नशा चाहिए। इस अपने भाग्य को देख खुशी में रहो, अपने लक को देख उससे कितनी लॉटरी मिलती है। তাই না? বাবা বলছেন তুমি নিজের ভাগ্যের লটারিকে দেখো যে কত সুখ তোমার লেখা আছে। अहो कितना श्रेष्ठ तेरा लक, जिस लक से वैकुंठ की लॉटरी मिल जाती है। बोले ना मम्मा के बोलছে তোমার ভাগ্য দেখো, তোমার কর্ম দেখো কত উঁচু যে তুমি বৈকুণ্ঠের মহারানী হয়ে যাও, তাই না? যেটা কুবেরের খাজানার অধিকারী হয়ে যাও। समझा लकीएस्ट दैवी फूल बच्ची। चौथा, इस सुहावने संगम समय पर स्वयं निराकार परमात्मा ने साकार में आकर यह ईश्वरीय फैक्ट्री खोली है। তাই না? বাবা বলছেন ভগবান নিজে এসে সাকার জগতে পৃথিবী লোকে ভূলোকে নিজের মানুষ থেকে দেবতা বানানোর ফ্যাক্টরি খুলেছে, जहाँ से कोई भी मनुष्य अपना विनाशी कखपन दे अविनाशी ज्ञान रतन ले सकता है। बाबा बोलছেন এই অফার শুধু এই সময় যখন ভগবানের দোকান খুলে আর সে বলে আমার কাছে সব পুরনো ট্রান্সফার করো, সমর্পণ করো আর সব ভালোগুলো হিরে রত্ন তুমি তোমার ভাগ্যে লিখিয়ে নাও। তো ভাগ্য বদল করার লটারি সেই দোকান একমাত্র ভগবানের দ্বারা এখন এই সৃষ্টিলোকে খোলা হয়েছে। यह अविनाशी ज्ञान रत्नों की खरीदारी अति सूक्ष्म है, जिसको बुद्धि से खरीद करना है। আর ওটার জন্যে কি দিতে হয়? ওটার জন্যে কোনো টাকা পয়সা দিতে হয় না, ওটার জন্যে দিতে হয় মন বুদ্ধির একাগ্রতা, তাই না? বুদ্ধি যোগ, তবে গিয়ে সে ভান্ডারার তুমি মালিক হবে। তোমার নোংরা বাবার কাছে দেবে আর বাবার থেকে ভালো ভাগ্য তুমি লিখিয়ে নেবে। এ দোকান কিন্তু শুধু একবারই এই সময়ের জন্যে খোলা থাকে। यह कोई स्थूल वस्तु नहीं है जो इन नैनों से देखने में आए, मगर अति महीन गुप्त छिपी हुई होने के कारण इनको कोई भी लूट नहीं सकता। किंतु बाबा बोलছেন এই দোকানের অ্যাড্রেস খুঁজে পাওয়া সেও সবাইয়ের ভাগ্যে থাকে না, এ দোকান গুপ্তই থাকে, তাই না? আর সেখানে সেই পৌঁছাতে পারে যে যোগ্য ব্যক্তি। ऐसा सर्वोत्तम ज्ञान खजाना प्राप्त करने से अति निरसंकल्प सुखदायक अवस्था रहती है। जब तक कोई ने यह अविनाशी ज्ञान रतन खरीद नहीं किया है, तब तक निश्चिंत बेफिक्र निरसंकल्प रह नहीं सकता। और এই দোকানে যদি বুদ্ধি যোগের দ্বারা এখানকার প্রাপ্ত জ্ঞান খরিদ করতে পারি, তাহলে জীবনে নিঃসংকল্প থাকা, সুখী থাকা, শান্তিতে থাকা শিখে যাব। আর যে এই দোকান অবধি আসে না, সে জীবনে চিন্তায় চিন্তায় ভোগে আর সে সুখ শান্তির অনুভবও পায় না। তার কাছে হাজার সম্পত্তি থাকুক, সে কখনো সুখ শান্তির অধিকারী হয় না। इसीलिए इन अविनाशी ज्ञान रत्नों की कमाई कर अपने बुद्धि रूपी सूक्ष्म तिजोरी में धारण कर नित निश्चिंत रहना है। বাবা বলছেন এখান থেকে কিছু ভরে নিয়ে যাবার জন্যে ঝোলাও আনতে লাগবে না,
কোথায় ভরে নেবে? বুদ্ধিতে। আর যে যত বুদ্ধিতে জ্ঞানরত্ন ভরে নেবে ও অত সুখ শান্তি আর নিশ্চিন্ত অবস্থা প্রাপ্ত করবে। विनाशी धन में तो दुख समाया हुआ है और अविनाशी ज्ञान धन में সুখ समाया हुआ है, তাই না? বিনাশী ধন যত থাকবে চিন্তা চলবে, কি করব, কোথায় ইউজ করব, তাই না? চোর নিয়ে যাবে না তো? যদি বেশি থাকবে তো কি ভয় ভয় থাকবে, চোর লুটে নিয়ে যাবে না তো, শান্তিতে থাকবে না। তো বাবা বলছেন কিন্তু অবিনাশী জ্ঞান ধন যত অধিকারী হব অত निश्चिंत माइंडे थक, ताई ना? जैसे सूर्य सागर के जल को खींचता है तो फिर ऊंचे पहाड़ों पर बरसता है, वैसे यह भी डायरेक्ट ईश्वर द्वारा वर्षा बरसती है, ताई ना? शिव बाबा बोलছেন যেরকম বাদল বৃষ্টি হয় সেরকম ভগবান এসছে বাদল হয়ে জ্ঞান বৃষ্টি করতে। তাই তো দেখানো হলো যে শিবের জটার থেকে গঙ্গা বেরোলো, তাই না? বৃষ্টি হলো। कहते हैं शिव की जटाओं से गंगा निकलती है, अभी इनके मुख कवल द्वारा ज्ञान अमृत धारा बरस रही है, जिसको ही अविनाशी ईश्वरीय धारा कहा जाता है, जिससे तुम भागीरथ पुत्र पावन हो, अमर बन रहे हो। बाबा बोलছেন भागीरथ तो ब्रह्मा बाबा छिलो, किन्तु তোমরাও সবাই মাস্টার ভাগীরথ। সবাইর উপরে কি পড়ছে? गंगा एसे पड़ছে और दुनियाते प्रवाहित होच्छे। यह सिरताज बनाने की वंडरफुल मंडली है, यहाँ जो भी नर और नारी आएंगे वे सिरताज बन जाएंगे। बाबा बोलছেন এখানে যে নর নারী পা রেখে দেবে সে সিরতাজ হবে। কি বললো বাবা? মাথার উপরে মুকুট হবে, কিন্তু এটা বললো না যে ডবল সিরতাজ হবে, তাই না? শুধু পা রাখলেই ডবল সিরতাজ হতে পারবে না, পবিত্র হতে হবে, গুণ ধারণ করবে, তবে ডবল সিরতাজ হবে। কিন্তু বাবা দেখো এক একটা শব্দও কেমন চয়েস করে বলে, বলে যে নর নারী এখানে পা রাখবে একবারের জন্যও আসবে সে সে সিরতাজ তো হবে, তাই না? মুকুট তো সে পাবে, কোর্স করলে নয়, মুরলি ক্লাসে যে মুরলি ক্লাস অবধি পৌঁছাবে, তাই না? दुनिया को भी मंडली कहा जाता है, मंडल अर्थात स्थान। अब यह मंडली कहाँ टिकी हुई है? ओम आकार में अर्थात अहम स्वधर्म में, और सारी दुनिया स्वधर्म को भूल प्रकृति के धर्म में टिकी हुई है। तो बाबा बोलছেন এই সংস্থার নাম আগে কি ছিল? ওম মণ্ডলী ছিল, তারপরে রেজিস্টার্ড হবার পরে গভর্নমেন্টের কাছে তারপরে নাম হলো প্রজাপিতা ব্রহ্মাকুমারী ঈশ্বরীয় বিশ্ববিদ্যালয়। কেননা সব জায়গায় যখন দাদিরা প্রথমে জ্ঞান শোনাতে গেল তো প্রচুর প্রোটেস্ট হলো যে এরা ভুলভাল জ্ঞান শোনায়, তাই না? তার উপরে কোর্ট কচহরিও হলো। কোর্ট কচহরি হবার পরে যারা সব থাকে না, অফিসিয়ালসরা থাকে যারা চেকিং করে যে এটা সঠিক না বেঠিক, কী সব বলে না, সেন্সর বোর্ড না কী সব বলে, তো সব জায়গায় সব অনেক যাচাই হলো, তারপরে সংস্থার নামও রেজিস্টার্ড হলো আর সংস্থার যত কোর্সের চিত্রগুলোও রেজিস্টার্ড হলো, তাই না? যে এই সংস্থাতে এই জ্ঞান দেওয়া হয়, তাই না? আর ওর মহত্ব আছে। তখন নাম চেঞ্জ হলো, কিন্তু আগে কি ছিল? ওম মণ্ডলী নাম ছিল, যেটা ব্রহ্মা বাবা বা শিব বাবা রেখেছিল। তো ওম শব্দের মানে হলো আমি আত্মা। তো বাবা বলছেন তো নিজে আমি আত্মা নিজের স্বধর্মে টিকে থাকব, এই লক্ষ্য দিয়ে শিব বাবার নাম রেখেছিল ওম মণ্ডলী। বাকি সারা দুনিয়া পৃথিবী তো 5 তত্ত্বের এই দেহের প্রকৃতির আধারে ধর্মে থাকে, তাই না? तुम शक्तियाँ फिर प्रकृति को भूल अपने स्वधर्म में टिकी हुई हो। तो बाबा बोलছেন এবার শিব শক্তিগুলো তারা কি করলো? প্রকৃতি বা দেহের ধর্ম ভুলে তারা নিজেকে আত্মার স্বধর্মে স্থিত করল। इस दुनिया में सभी मनुष्य निराकार ईश्वर को याद करते हैं, जिसे अपने नैनों से देखा भी नहीं है। उस निराकार में उन्हों का इतना अति प्यार रहता है जो कहते हैं हे ईश्वर अपने में मुझे लीन कर दो, परंतु कैसा वंडर है
जो स्वयं ईश्वर जब साकार में प्रत्यक्ष हुआ है तब उसको पहचानते नहीं हैं। देखो शिव बाबा की बोलছেন कि वंडरफुल মানুষ আত্মাগুলো যখন ভক্তি করে তখন বলে যে ভগবান আমাকে তোমার মধ্যে লীন করে দাও, তোমার কাছে আমাকে ডেকে নাও, তাই না? তুমি আমার কাছে চলে আসো, একাকার হয়ে যাই আমরা। আর যখন ভগবান এসে কাজ করে তখন ভগবানের কাজকেও চিনতে পারে না, ভগবানকেও চিনতে পারে না। तो बाबा बोलছেন कैसा वंडर है जो स्वयं ईश्वर जब साकार में प्रत्यक्ष हुआ है तब उनको पहचानते नहीं हैं। ईश्वर के बहुत प्यारे भक्त ऐसे कहते हैं जिधर देखता हूँ उधर तुम ही तुम हो। भल वो देखते भी नहीं हैं परंतु बुद्धि योग से यही महसूस करते हैं ईश्वर सर्वत्र है, তাই না? বাবা বলছেন দেখো ভক্তি মার্গে ভক্ত কি বলে, আমি যেদিকে তাকাই তোমাকে দেখতে পাই, যদিও বা ও দেখে না, বুদ্ধি যোগের দ্বারা অনুভব করে। অথচ যখন জ্ঞান মার্গে আসে তখন বলে আমাকে ঈশ্বর দেখাও, না হলে মানব না, তাই तो लेकिन तुम अनुभव से कहते हो कि स्वयं निराकार ईश्वर प्रैक्टिकल साकार में यहाँ आए पधारा है। अब सहज ही तुम मेरे में आकर मिल सकते हो परंतु कई मेरे बच्चे भी साकार में प्रभु पिता को पहचानते नहीं हैं। बाबा बोलছেন এখন তুমি আমার মেসেঞ্জার হয় সবাইকে মেসেজ দিয়ে দাও যে প্রভু পিতা এসেছে, তার কর্তব্য করছে, তুমি এসে তার অনুভব নিতে পারো। কিন্তু বাবা বলছেন ওয়ান্ডারফুল, সেটাকেও অনেক মানুষ আত্মারা রিজেক্ট করে দেয়। उन्हें निराकार अति मीठा लगता है परंतु वो निराकार जो अभी साकार में प्रत्यक्ष है उनको अगर पहचान लेवे तो कितनी न प्राप्ति कर सकते हैं, क्योंकि प्राप्ति तो फिर भी साकार से होगी, তাই না? যখন মোহাম্মদ ছিল তখন বাবা তো সাকার ব্রহ্মা বাবার মধ্যে এসে এই বাণী চালিয়েছিল। তো বাবা বলছেন আমি যখন নিরাকার গুপ্ত তখন ভক্ত আমাকে মানছে, আর যখন আমি সাকার দেহতে এলাম ব্রহ্মার মধ্যে তোমাকে ভাগ্য বিলি করতে তখন সে আমাকে অস্বীকার করছে। बाकी जो ईश्वर को दूर निराकार समझते और देखते हैं, जिन्हों को कुछ प्राप्ति नहीं है, वो ठहरे भक्त, उन्हें कोई ज्ञान भी नहीं है, তাই না? জ্ঞান তো আসলে দেনেওয়ালা ভগবান আছে, বিনা জ্ঞানে ভক্ত ওকে এদিক ওদিক খুঁজে বেড়াচ্ছে। আর যখন সত্য জ্ঞান দিতে ভগবান এসছে তখন সেই সত্য জ্ঞানকে ভক্ত অস্বীকার করছে। तो अब साकार प्रभु पिता को न जानने वाले ज्ञानी बच्चे सर्वदैवी गुणों की खुशबू से भरे हुए स्वीट फ्लावर अपने प्रभु पिता पर अपना जीवन चढ़ा देते हैं। किंतु अनेक अनेक कम भक्त आत्मा যারা আসল নিয়োধা ভক্ত আত্মা, যারা আমাকে চিনতে পারে, যার হৃদয়ের সঙ্গে ভগবানের কানেকশন, তারাই আমাকে চিনতে পারে আর আমার উপরে ফুল হয়, সে নিজেকে সমর্পণ করে, তাই না? সবাই ভগবানের পায়ে ফুল চড়ায় না, তো সবচেয়ে বড় ফুল তো আমার আত্মা। বাবা বলছেন সেই ফুলটিকে অর্পণ করতে পারলে তোমার জীবন ধন্য। तो जिससे उन्हें जन्म जन्मांतर संपूर्ण देवताई दिव्य शोभनिक तन प्राप्त हो जाता है। बाबा बोलছেন সেই ফুল যদি কেউ আমার পায়ে অর্পণ করে, কোন ফুল? নিজের আত্মার ফুল। তো বাবা বলছেন আমি সেই ফুল তাকে দেবতা স্বরূপ দিয়ে আমি রিটার্ন দিই, তাই না? সেই আত্মা ফুলকে আমি দেবী দেবতা বানিয়ে তাকে রিটার্ন করি। सेल्फ को जानने से ही तुम राइट रंग सत्य असत्य की परख आ गई है। इस ईश्वरीय ज्ञान से ट्रूथ जबान रहती है जिससे किसी का संग दोष चढ़ नहीं सकता। संग दोष की छाया उसके ऊपर पड़ती है जो खुद अज्ञानवश है, তাই না? বাবা বলছেন যদি তুমি সত্য জ্ঞানের কথা বলো তো সেখানে কোনো সঙ্গ দোষ চড়তে পারবে না, কিন্তু যদি তুমি অজ্ঞানবশত কথা বলো তাহলে সে কথা কিন্তু তোমার হিসাব তৈরি করবে। इस समय ट्रूथ जमाना है ही नहीं, इसीलिए किसी की जबान पर भरोसा न रख उन्हों से लिखत लिखवाते हैं। मनुष्यों का बोल
अनट्रूथ निकलता है। अगर ट्रूथ होता तो उसके महावाक्य पूजे जाते। বাবা বলছেন এখন মানুষের মুখ থেকে অসত্য কথা বেরোয়। যেদিন মানুষের মুখ থেকে বা বাবার বাচ্চার মুখ থেকে সম্পূর্ণ সত্য কথা বেরোবে, সে যেটা বলবে সেটা সিদ্ধ হবে। जैसे देखो डिवाइन फादर के ट्रुथ महावाक्यों के शास्त्र बने हुए हैं जिन्हों का गायन और पूजन चलता है। যেরকম শ্রীমদ্ ভগবত গীতা, যত শাস্ত্র পুরাণ উপনিষদ বেদ লেখা হলো, কিন্তু সবচেয়ে বেশি মান্যতা কার আছে? গীতা। কেননা সেখানে ভগবানের সত্য বাণী লেখা আছে। এবার মানুষ বোঝে কীরকম করে সেটা আলাদা ব্যাপার। उनके ट्रुथ सत्य महावाक्यों की धारणा करने से ईश्वरीय क्वालिटी आ जाती है। न सिर्फ इतना मगर कोई तो पढ़ते पढ़ते श्री कृष्ण का ब्रह्मा का साक्षात्कार भी पा लेते हैं। তাই না? বাবার সত্য জ্ঞানে শুনতে শুনতে কেউ কী করে শ্রীকৃষ্ণেরও সাক্ষাৎকার পায়, ব্রহ্মা বাবারও সাক্ষাৎকার পেয়ে যায়। अहो होली हृदय कमल होली हस्त कमल। তাই না? নিজে দেখো ভগবান মম্মার মহিমা করছেন, তাই না? যার হৃদয় হলো কমলের মতন, পদ্মপুষ্পের মতন মম্মার মহিমা করছেন বাবা। যার হোলি হস্ত কমল, যার হাতে কোনো দিন কোনো অশুদ্ধ কর্ম হলো না। হোলি নয়ন কমল, যার দৃষ্টিতে কারোর প্রতি কোনো পাপ দৃষ্টি কোনো দিন হলো না। তেরি সারি होली नयन कमल बेटी राधे तेरी सारी काया पलट कमल फूल सम कोमल कंचन बन गई है। তাই না? তো লক্ষ্মীকে দেখানো হয় পদ্ম ফুলের উপরে। কেননা একমাত্র তার চোখ কোনো দিন পাপ দৃষ্টি দেখলো না, কান কোনো দিন পাপ কথা শুনলো না, তাই না? মুখ কোনো দিন পাপ কথা বাজে কথাই বলল না। তার হৃদয়ে পদ্ম ফুলের মতন সেই ভালোবাসাতে কোনো দিন ভগবানের ভালোবাসা ছাড়া আর কোনো ভালোবাসা হলো না। তো রাধার জন্যে ব্যাখ্যা করে না যে সে কত ভালোবাসত। परंतु पहले जब सोल कंचन बनती है तब सारा तन कंचन प्योर बन जाता है। তাই না? যখন আত্মা সোনা হয়ে যায় তখন শরীরও সোনা হয়ে যাবে। जिस होली कोमल तन में ही अति कशिश भरी हुई है, तुम अपने परम परमेश्वर पिता द्वारा अज्ञान तपत को बुझाए ज्ञान तेज को जगाए अति शीतल रूप बन गई हो। खुद शीतल रूप बन फिर अन्य हम जिन्स को भी ऐसी सच्ची शीतलता दान देने अर्थ इस सुहावने संगम समय पर निमित्त बनी हुई हो। তো বাবা বলছেন যে দেখো তুমি নিজেও জ্ঞান দ্বারা নিজেকে শীতল করেছো কর্ম ইন্দ্রিয়গুলোকে, আর অন্যদেরকেও শীতল হবার জন্যে তুমি প্রেরণা দিচ্ছ। तुम्हारे जड़ चित्रों द्वारा भी सारी दुनिया को शीतलता और शांति का दान मिलता रहता है। তাই না? আজ পর্যন্ত মম্মার স্বরূপ সরস্বতী, লক্ষ্মী, দুর্গা সবাইয়ের মনে কি দেয়? শীতলতা প্রদান করে। अभी तुम सारी सृष्टि को सेल्वेशन में लाए, अंत में अपना दिव्य तेज दिखाए, न्यू वैकुंठ गोल्डन गुलशन में जाकर विश्राम करेगी। তো বাবা বলছেন এবার তোমার শক্তিতে তুমি সারা দুনিয়াকে সেলভেশন মানে পুরো সুখ সুবিধাতে ভরপুর করে গোল্ডেন যুগে স্বর্ণ যুগে গিয়ে তুমি আরাম করবে। अच्छा वरदान बाबा शब्द की चाबी से सर्व खजाने प्राप्त करने वाली भाग्यवान आत्मा भव। चाहे और कुछ भी ज्ञान के विस्तार को जान नहीं सकते व सुना नहीं सकते, लेकिन एक शब्द बाबा दिल से माना और दिल से औरों को सुनाया तो विशेष आत्मा बन गए। दुनिया के आगे महान आत्मा के स्वरूप में गायन योग्य बन गए, क्योंकि एक बाबा शब्द सर्व खजानों की व भाग्य की चाबी है। चाबी लगाने की विधि है दिल से जानना और मानना। दिल से कहो बाबा तो खजाने सदा हाजिर है। তাই না? বাবা আজকেই মুরলিতে বলল না যে দেখো ভক্ত যখন তুমি ছিলে
তখন ভগবানকে তুমি ডাকতে যে ভগবান তুমি তোমার কাছে আমাকে নিয়ে নাও, নাহলে আমার কাছে তুমি চলে আসো, আমরা যেন একাকার হয়ে যাই। তো বাবা বলছেন এখন আমি এসেছি তোমার সঙ্গে একাকার হবার জন্য, শুধু তুমি হৃদয়ের থেকে বলো, দিল থেকে বলো মেরা বাবা, আর তোমার সমস্ত ভাগ্যের তালা খুলে যাবে। তাই না? বাবা আজকেই তো বললো না যে এই দোকান একবারই খোলে, আর এখানে যে নর নারী আসবে সে কি হবে? সিরতাজ হয়ে যাবে, সে মুকুটধারী হয়ে যাবে, যদি একদিনও সে মুরলী ক্লাস পর্যন্ত পৌঁছে গেছে তো সে সিরতাজ হবেই হবে, চাহে সে কলিযুগে লাস্ট জন্মেরই রাজা হোক না কেন, বিকারী রাজাই হোক না কেন, কিন্তু হবে। মানে এত ভাগ্য পা রাখলেই, তাই না? स्लोगन, बाप दादा से स्नेह है तो स्नेह में पुराने जहान को कुर्बान कर दो। তো বাবার কাছে যদি স্নেহ আছে তাহলে কি করো? সারা দুনিয়া, আজকে বাবা বললো না আজকে যখন যোগে বসবে তো কেমন অনুভবে থাকবে, কোনো ফ্যামিলি মেম্বারের কথাও মনে পড়বে না, দেহ বোধের কথাও মনে পড়বে না, শুধু আমি মাম্মা বাবা, তাই না? সেরকম অনুভূতিতে যোগ করবে। একবার জিজ্ঞেস করো তো ভোগ রেডি হয়েছে নাকি না হলো? বলো কি বললো বাবা আগে শুনি, যদি রেডি হয়ে থাকে ভোগ লাগিয়ে দেবো, আর না হলে মাম্মার মুরলি শুন। বলো কি বললো বাবা? হ্যাঁ, এই দোকান একবারই খুলবে, মিস করলে কিন্তু বাবা বললো না কোয়ালিটি কোয়ালিটি বীজ যদি না দাও তাহলে কোয়ালিটি ফসলও পাবে না। তো সে কোয়ালিটি কেমনভাবে হবে কর্মের মধ্যে সেটা শিখাতে ভগবান একবারই আসে। বাবা বললো না, আর আর বলো কি বললো বাবা? যে এখানে পা রাখবে সে সিরতাজ হবেই। আর হয়েছে, রেডি হয়ে গেছে, তাহলে ভোগ লাগে। তারপরে সবাই এখন যোগ করবে ওই 12টা দিকে, 12টা থেকে চালিয়ে দেবো। মাম্মার যে গুণ আছে তো সেটা সবাই অনলাইনে শুনে নেবে, কেননা এখন যদি শোনাতে যাই অনেক সময় পার হয়ে যাবে, অন্তত সবাই যোগটুকু তো করতে পারবে 1 ঘন্টা। ঠিক আছে, হ্যাঁ বলো আর কি বললো বাবা? বলো বলো বলো, কি সুন্দর সুন্দর কথা বললো বাবা আজকে। আচ্ছা কোয়ালিটি ধারণ করতে হবে না, আচ্ছা কোয়ালিটির কর্ম করতে হবে, তবে আচ্ছা কোয়ালিটির ভাগ্য পাবো। যদি সারা দিন সারা মাস যদি